بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. صدق الله مولانا العظيم وبلغ رسوله النبي الحبيب الكريم ونحن لمن الشاهدين والشاكرين والحمد لله رب العالمين. رب صل وسلم وبارك عليه. الصلاة والسلام عليك سيدي يا رسول الله. الصلاة والسلام عليك سيدي يا حبيب الله، وعلى آلك وأصحابك يا رحمة للعالمين. হাটহাজারী থানার অন্তর্গত মধ্য মাদ্রাসা বোয়ালিকুল বিশেষ গরি মধ্য মাদ্রাসা বোয়ালিকুল সাইনবোর্ড এলাকাবাসীর উদ্যোগে পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ও ফাতিহায়ে 11ম উদযাপন উপলক্ষে আজিমুশ্শান সুন্নি সম্মেলন, উক্ত সুন্নি সম্মেলনের বিশেষ গরি সদরে জলসার সম্মানিত সভাপতি, বোয়ালিকুল জামে মসজিদের সম্মানিত খতিবে মুকাররম, বটতলী ইসলামিয়া সিনিয়র মাদ্রাসার সম্মানিত আরবি প্রভাষক, মুজাহিদে মিল্লাত হযরতুল আল্লামা জনাব মাওলানা হাফেজ মুহাম্মদ নিজামুদ্দিন আল কাদরি সাহেব কেবলা, বিশেষ গরি আজিয়ার মাহফিলর প্রধান মেহমান, জামিয়া আহমদিয়া সুন্নিয়া মাদ্রাসা ঢাকা সম্মানিত আরবি প্রভাষক, মুজাহিদে মিল্লাত, শিরিন বয়ান, মিডিয়া ব্যক্তিত্ব, আন্তর্জাতিক খ্যাতিসম্পন্ন বক্তা হযরতুল আল্লামা মুফতি নাজমুস শাহাদাত ফয়েজি সাহেব কেবলা, আজিয়ার মাহফিলত প্রধান বক্তা হিসেবে আসন অলঙ্কৃত করবেন। বিশেষ গরি উরকিচ্ছর মোহাম্মদিয়া গাউসিয়া সুন্নিয়া সিনিয়র মাদ্রাসার সম্মানিত অধ্যক্ষ, সম্মানিত অধ্যক্ষ হযরতুল আল্লামা আলহাজ আল্লামা মুহাম্মদ হাসান রেজা আল কাদেরী সাহেব কেবলা মাদ্দাজিল্লুহুল আলী, বিশেষ গরি আজিয়ার মাহফিলত উপস্থিত মেহমান হিসেবে উপস্থিত থাইবন অত্র আল হুসাইন ফাউন্ডেশন মাদ্রাসা ও হেফজহানার সম্মানিত সুপার হযরতুল আল্লামা জনাব মাওলানা হাফেজ নিজামুদ্দিন আল কাদেরী সাহেব, বিশেষ গরি বিশেষ অতিথি হিসেবে উপস্থিত থাইবন অত্র বোয়ালিকুল জামে মসজিদের সম্মানিত পেশ ইমাম হযরত মাওলানা হাফেজ মুহাম্মদ ইলিয়াস আল কাদেরী সাহেব কেবলা দিদা মজদুহু, উপস্থিত উলামায়ে আহলে সুন্নাত, উপস্থিত মুরব্বিবৃন্দ এবং উপস্থিত যুবক ভাইরা, পর্দার আড়ালে মস্তুরাত খাওয়াতিন, সম্মানিত মা বইনল, সর্বস্তরের ইমানদার নর নারী, রহমাহুল্লাহ তাআলা আজ্জা ওয়া জাল্লা, যে রব্বুল আলামিনর দরবারে পাকে আঁই গুনাহগার সর্বপ্রথম শুকরিয়া জ্ঞাপন গরির। যে রব্বুল আলামিন আঁই গুনাহগাররে এত বড় এক্কান আজিমুশ্শান মাহফিলত আইবেল্লাই, বইবেল্লাই, ইমানর জজবা হালত বাড়াইবেল্লাই, আকিদার উঅর পরিশুদ্ধ অইবেল্লাই, মুরব্বি অল এবং উলামায়ে কেরামর দোয়ায় শামিল হাল অইবেল্লাই, ফাইবেল্লাই, আঁই গুনাহগার ইয়ানত যোগদান গরিত্তে যে আইস্যি, ওই মুনিবর দরবারত আঁই গুনাহগার শুকরিয়া জ্ঞাপন গরির, আঁরা বেগ্গুন হই আলহামদুলিল্লাহ। অনরা শুকরিয়া জ্ঞাপন গরির দে, মাহফিলত আইবেল্লাই মাইক তো বেগ্গুন দিয়ে প্রচার অর। ইন অইলদে ইমানদার অলর আইয়নর এক্কান কারখানা। বউত মাহফিলত ইয়ান এক্কান ফরিক্কা এরি, সুন্নি মাহফিলত। বিভিন্ন বর্তমানে নাজুক পরিস্থিতি চলের, দেইক্তা লাইগ্গুন। এই শীতর মৌসুমর মইধ্যে ঘূর্ণিঝড় অন, সাইক্লোন অন, ভূমিকম্প অন, অতিবয় ঝড় বৃষ্টি অন, ইন আঁরার উঅর আল্লাহ নারাজ অনর দ্বারা ইয়ান গজব। হারন আঁরা মানুষ হিসাবে আকৃতিতে আঁরা মানুষ, সামনে সামনে দেখি দে মানুষ, কিন্তু স্বভাবগতভাবে আঁরা চরিত্রহীন, বিভিন্ন আকারে বিভিন্ন ধরনর। আঁরা বিভিন্ন ধরনর স্বভাবগতভাবে এক একজন এক এক ধরনর মইধ্যে লই। আঁরা ভালা হারাপ হনুমান কি গরি ন ফারির, নির্ণয় পার্থক্য গরি ন ফারির। ভালাগানর চেয়ে হারাপগানরে প্রাধান্য বেশ দি ফেলাইর। ইয়ান আঁরা মনে গরি দে ইয়ান বেশি, আঁরাত্তুন আদব আখলাক তো নাই ও। আদব আখলাক গেইয়ে গই, সালামও গেল গই। এডের মইধ্যে আরো যাইবগুল্লাই, আরো ন থাইবেল্লাই, আল্লাহ এবং রসুলের মহব্বত হনো মুসলমান ইমানদার সুন্নি মুসলমানর অন্তরত ন থাইবেল্লাই। আরো হতক্কান মানসিক হিসাবে মৌলভী ধারণ গরি, মাথাত টুপি দি, দাড়ি রাখি, ফাকিরি দি, ফাঁচ ওয়াক্ত নামাজ ফরি, হজ গরি, জকাত দি, মাইনষরে দেহানর ফরেও আল্লাহ এবং রসুলত্তুন দূরে সরাইবেল্লাই বিভিন্ন আকারে ষড়যন্ত্র চলের। আঁই অনরার সম্মুখে উগ্গা আয়াতে কারিমা তেলাওয়াত অইয়ুন বরকতান। তেলাওয়াত গইজ্জি দে সওয়াবর আশায়। আল্লাহ দয়া এবং মেহেরবানি গইল্লেও নবী দু জাহান সরকারে দু আলমত্তুন নবুয়তর এলমে, নবুয়তর সামান্যতম এলম, আঁর নবীর দয়া এবং মায়া। যারারে আল্লাহর ওলি হিসেবে স্বীকৃতি দিয়ুন বেলায়েতর, তারার নজরে করম, মুর্শিদে করিমর তাওয়াজ্জু, তাসাফুদুল এলম, অনরা মুরব্বি অল উলামায়ে কেরাম, দোয়ায় শামিল হাল এই উপস্থাপন ব্যক্ত রেখে অল্প স্বল্প সময়ের ভিতর ইতি টাইন্নুম। আর মাহফিল দিয়ুন হতক্কান মাহফিলত মানুষ ফজরত্তুন, ফজরর শঅরত্তুন মাহফিল শুরু অই দে, আগত্তুন। ইয়া মানুষ অল হত আস্তে ধীরে যাইয়ুম বইস্যুম। কিন্তু এডে সওয়াবর ঢল, আল্লাহর ফেরেস্তা অল, অনরা আঁরা আইবার আগদি এডে কি গরের? ইতারা আইয়েরে তাওয়াফ গরের ইমানদার অলল্লাই গুনাহ মাফ চাইবাল্লাই এক্কান। মানুষ অলর দিক নির্দেশনা, মানুষ অলর মন, ইমানদার অলর মন, ইমানদার অলর চেতনা, এগিন কিভাবে নিবো, কেন গরিবো, অনরা মিডিয়াত দেইক্তা লাইগ্গুন, মিডিয়ার যুগ। নাউজুবিল্লাহ মিন জালিক। আল্লায় নিজে হদ্দে, যে মেহবুবর উছিলায়, যে মেহবুবর ফেমর তলে আঁই আঁর খোদার কুদরত জাত ইয়ান আঁই প্রকাশ গইজ্জি দে। যিবারে ন বানাইলি, যিবারে ন অইলি, আঁই খোদার কুদরত তো ন অইতো, আঁই 18,000 আলম, 24,000 মখলুকাত কিচ্ছু ন গইত্তাম। এহন ইবার উত ফইয্যন্ত কটূক্তি গরেদ্দে, এদিরে নবী নামাজ কালাম ফইত্তো লাইলি, শয়তানে ডিস্টার্ব গইত্তো, নবীর নামাজ ভুল অইতো। বেগ্গুনে হন নাউজুবিল্লাহ। ফত্যেক জনত্তে উগ্গা ফেরেস্তা, এন আঁর রসুলে পাকে হইয়্যে, উগ্গা ফেরেস্তা আর উগ্গা শয়তান নির্ধারিত। নির্ধারিত। তই রসুলর যিবা শয়তান গিয়া দিয়ে হর, আর রসুলে যেইল্লা হইলে শয়তানর তো সুরত ধরন দূরর হতা ওয়া। যেত্তে ই শয়তান ইয়ার ফরদি হদ্দে, আনা বিশ শয়তান মুসলিমা। আঁই শয়তান ইবা, আঁরে দি টিকিতে এমন ভাবে ইতার ওই সুবাই গিয়ে দিয়ে যাই মুসলমান বানাই ফেলায়। ইমাম কাদর। চাইয়ো। ইতারা কি হর হইতো নি, শয়তানে বলে যাইয়েরে আঁর রসুল পাকরে নামাজ ভুল গইত্তো দে। এর ভুতর বিভিন্ন ওয়াসওয়াসা আইস্যে দে বলে, নবীত্তে বলে নামাজ মুখুজ্জি মাইত্তো। বেগ্গুনে হন নাউজুবিল্লাহ। ফুনতা লাইগ্গুন, এডে মিডিয়ার যুগ, বেগ্গুন ফুনর। ফুনিবাল্লাই, ইনরে রিসার্চ গরিবাল্লাই বলে তো জ্ঞান লাইবো। ওইতারা এইল্লা হর, ইবা এইল্লা হর, ইতারা এইল্লা হর, ইতারা বেগ্গুন উরুস হার, মিলাদুন্নবী হার, হনে জেহাদর নজর হর, আঁরা সুন্নি অল। ঠিক আছে না? আঁরা হনে কি আর ফিডাফিডি নাই, গিলাগিলি নাই, কেন হন? যিয়ান যুদ্ধ গরন ফরে এডে গইজ্জি, যুদ্ধ অইয়্যে। তে এহনো যুদ্ধ গরন ফইল্লে, গত ফইল্লে ইমানদার অলে মুসলমান ন গরিবো কি? আচ্ছা, ইয়ান হর। তারফরে হদ্দে নবীয়ে নামাজ ভুল গইজ্জে দে, সৌ সৌ দে অইয়্যে। নামাজ ভুল গইজ্জে দে, ফুনো আল্লাহ মানুষ জন নাই তো, কেন কই? নবীয়ে নামাজ ভুল গইজ্জে দে, কি অইয়্যে দে? সৌ সৌ দে অইয়্যে। صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم. مصطفیٰ نورِ جنابِ امرِ کُن، آفتابِ برجِ علمِ من لدن. صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم. কুরআনে কেরিমর যিবা আয়াতে কেরিমা তেলাওয়াত গইজ্জুন, তৎকালীন মক্কার জমিনর মধ্যে হদুয়া হদায় আল্লাহরে মহব্বত গইজ্জুন বেশি। নবীর মহব্বত ছাড়ি। আর হদুয়া সাহাবা মধ্যে এগুন আঁর নবীরে ছাড়া আর হনো কিছু ন বুঝে, ন জানে। আল্লাহ পাক রব্বুল আলামিন আঁর নবীরে ঘোষণা গরি, ইয়া রাসূলুল্লাহ, অনর জবানে অনে হই দিবেন দে, আঁর জবান, আঁর জবান ইয়ান আল্লাহর কুদরতি জবান। ইচ্ছাকৃত আঁত্তুন, আঁই হনো সমত চোগুদি, মুগুদি, আপাতে মস্তক তো বেয়াইন মুজেজা বানাইয়্যি, আঁই হনো সমত আল্লাহর হুকুম ছাড়া, আল্লাহর দয়া মায়া ছাড়া, আল্লাহর হন ছাড়া, আঁর নুরানি জবানত্তুন হনো হতাই ন নিলে। হনো হতায়ও ন নিলে। রসুল ইয়ান অনে ডিক্লারেশন গরিয়েরে হই দন। ইমানদার বেগ্গুনরে ইয়ান ডিক্লারেশন হিসাবে হই দন। আঁই আল্লাহরে ফাইতো চাইলি, মহব্বত গইত্তো চাইলি, আঁর এতার নিদর্শন ইয়ান ফাইতো চাইলি, আঁই মহব্বত গরি দে ইয়ান ফাইতো চাইলি, আঁর বিয়াগ্গিন যদি ফাইতো চাই, তুঁই নবীরে চাইতো হঅ। তুঁই নবীরে আগে মহব্বত গইত্তো হঅ। তো আঁর মহব্বত ইয়ান আই যাইবো। তো ইয়ান আল্লাহ হঅদ্দে কুরআন দিয়েরে কি গরি দঅ? ইয়ান কুরআন দিয়েরে হই দঅ। بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله، تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. খোদাওয়ান্দে করিম রব্বুল আলামিন কুরআনে করিমর ভিতর আল্লাহ এরশাদ গইজ্জন, আঁর প্রিয় মেহবুব, অনর নুরানি জবানে আঁই আল্লাহরে ফাইতো চাইলে, আঁই আল্লাহরে মহব্বত গইত্তো চাইলে, আঁই আল্লাহর এতাআত গইত্তো চাইলে, আঁই আল্লাহরে বেশি ভালোবাসতো চাইলে, অনর রসুলর নুরানি জবানে হই দঅন, কুল ইয়া রাসূলুল্লাহ, অনে হই দিলে, ইয়ান আঁই আল্লায় হই দিয়ে ন অইবো। অনে হই দঅন, অনে এলান গরন। আমার খোদার মহব্বত গইত্তো চাইলে, ভালোবাসতো চাইলে, কুল ইন কুনতুম তুহিব্বুনাল্লাহ, আঁই আল্লাহরে বেশাবেশি ফাইতো চাইলে, ভালোবাসতো চাইলে, আঁর নৈকট্য হাসিল গইত্তো চাইলে, আঁর ভালোবাসার উদ্দি এবাদত বন্দেগির ভিতর ভালোবাসতো চাইলে, ফাত্তাবিউনি, তুঁই রসুলরে আগে ভালোবাসতো হঅ। তুঁই রসুলরে আগে ভালোবাসতো হঅ। অনে রসুলরে যদি ভালোবাসি ফেলাই, ইবা আঁর ডইল্যা ন হয়। হান আছে, ফান আছে, হাত আছে, ফা আছে, মুখ আছে, ইবা আঁর ডইল্যা ন কি, ইয়ান ন হয়। কিন্তু ফাত্তাবিউনি ইউহবিবকুমুল্লাহ, আঁই আল্লাহর ভালোবাসা তারা অর্জন গইজ্জে। ইয়ান যেত্তে হইয়্যে, ইয়ান আল্লাহর হতা হইয়্যে কুরআন। আল্লাহর হতা যেত্তে হইয়্যুন, ইয়ান দিয়াও নবীর শুরুত্তুন, নবীর আগের মুজেজা বেগ্গিন, নবীর বাতিনি জিন্দাগির ভিতর অইন্য অইন্য ফেরেশতা অলে, অইন্য অইন্য হুর অলে, বেগ্গুন আঁর নবীর অজস্র মুজেজা বেগ্গিন নবী দুনিয়াত আইবার আগে দেইক্যে, দুনিয়াত আইয়নর শুরুত্তুন যেইন আঁর নবীর মুজেজা অইয়্যে, যেইন আঁর নবীর অলৌকিক ঘটনা ঘটাইয়্যে। কিন্তু ইয়ানর মইধ্যে নবীর 40 বছর ইয়ানত্তুন ধর্ম প্রচার অইবার লাই, নবুয়ত প্রচার অইবার লাই ডিক্লারেশন অইয়্যে আল্লাহর। ওই সমত যে সমস্ত মুনাফিক মুরতাদ অলে, ওই সমস্ত নামধারী শেখ অলে, আঁরা বেগ্গুনর আম্মাজান সৈয়দা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে এবং যিবার 25 বছর বয়স, ইসলামর ডিক্লারেশন ন দে, নবুয়ত প্রচার গরিবার দায়িত্ব ন দে, আল্লাহ ইয়ান দি হযরতে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার 40 বছর পরে, 40 বছর সম্মুখীন অইয়্যে, তারার ভিতর এক্কান বিয়ার আবদ্ধন অইয়্যে, ইন আল্লাহ গ্রহণ গইজ্জে, ইন আল্লাহর হুকুম। ইয়ান দি বউত মুরতাদ অলে, মুনাফেক অলে, দজ্জাল অলে, মা খদিজার নামে হত ধরনর গুস্তাকি, হত ধরনর গুস্তাকি, হত ইবা বুড়া হালে, বুড়া ইবা, আর দুই বিয়া অইয়্যে, ইবা ছাড়ি আইস্যে দে, ইবারে বিয়া লই, ইবা বিয়া গইজ্জে দে ইবারে। ইবা ইনটেক ন, নাউজুবিল্লাহ। ইবা ন মানে কিছু, হদ্দে। ইবা কিছু ন মানে, ইবা নমাজ কালাম ন ফরে, রোজা ন রাকে, হজ ন গরে, জাকাত ন দে, ফদ্দা মতো ন চলে। এগ্গুনে হন নাউজুবিল্লাহ। মুসলমান ইমানদার, হযরতে সৈয়দা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার মতন চরিত্রবান মাইয়াফোয়ার ভিতর আল্লাহ ইবা দুনিয়াত্তুন ইন্তেকাল অইয়্যে দে। নমাজ ফরজ অইবার আগে, রোজা ফরজ অইবার আগে, হজ ফরজ অইবার আগে, এবং জাকাত ফরজ ফিরাবে দুনিয়াত্তুন ইন্তেকাল অই। এই সময়র মইধ্যে হযরতে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার বয়ান গরেদ্দে, আল্লায় পবিত্র কুরআন 40 বছরত্তুন নবীর যে সময়র মইধ্যে নাজিল অইয়ন, এর ভিতর খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার 2700 আয়াত আল্লায় বিভিন্ন আকারে, বিভিন্ন আকারে খদিজাতুল কুবরার আয়াত নাজিল গইজ্জে। আয়াত নাজিল গইজ্জে। আবার আল্লায় খদিজাতুল কুবরারে আবার সালাম দি বিয়স্তত হন্নান দিবো, ন দিবো, ইয়ান বিয়াগ্গিন রেজিস্ট্রি গরি দিয়ে। সুতরাং খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা তৎকালীন মক্কার জবিনত বেশা গরি ধনী ঘরর মাইয়াফোয়া আছিল, বেশা বেশি ধন সম্পদ আছিল। মক্কার জবিনত হায়াতুন নবী, জিন্দা নবী, জিন্দি আনি দিতো, মুরতাদ অলে, মুনাফেক অলে বিভিন্ন ধরনর আঁর নবীরে ঠেসরাইতো। গরিব আছিল দে, হানা নাই, ফিনা নাই। ইবে নতুন, ইবে কিভাবে চলে চঅনা, হইল্যা চলে চঅনা, বিভিন্ন ধরনর ঠেসরাইতো। এই সমত কুরআনর আয়াত ন মোজেজা চলতে, নাজিল ন গরে। ওই সময়র মইধ্যে বলে, যে সমত খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা বয়ান গরেদ্দে, আঁর নবী যে সময়র মইধ্যে দুনিয়াত থাকাকালীন এক অবস্থাত, আঁই শিশুকালে এক অবস্থাত দেক্কি, কিশোরকালে এক অবস্থাত দেক্কি, আঁই যুবককালে এক অবস্থাত দেক্কি আঁর নবীর। দুনিয়াত্তুন মইধ্যে যেত্তে আঁর রসুল ঘরত্তুন বাইর অইতো বলে, এই সময়ত আঁই খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা দেইদ্দি, ঘরত্তুন নিলন অইতে সমস্ত গাছ অলে বিয়াক্কুন আঁইটা যদি বিভিন্ন ধরনর ভূমিকম্পর বুলি এবং সমস্ত গাছ অল বিয়াক্কুন আপন আপন জাগাত্তুন লড়ি লড়ি আঁর নবীর নুরানি কদমত সালাম জানাইতো। ইয়ান দেইলাম, আঁই ইন দেইলাম আঁর নবীর নুরানি, নুরানি চেহারায়ে আনোয়ার, চেহারা মুবারকরে, আঁর নবীর নুরানি চেহারারে আঁই রাস্তায় আঁডিলে এক ডইল্যা দেইখতাম, ঘরত আঁডিলে, ঘরত দেইলে এক ডইল্যা দেইখতাম। এক এক সময়র মইধ্যে আঁর নুরানি রসুলর চেহারা মুবারক এমন সুন্দর অইতো দে, এমন সৌন্দর্য অইতো দে, আঁই চাইলাম আঁর জীবনত, আঁর রসুলে বয়ান দেদ্দে, আঁর প্রথম বিবি যেদেক্কান সম্পদ আল্লায় দিয়ে, ইবার এই সম্পত্তিন আঁরে, ইয়া আল্লাহ, আঁই ওই আয়ামে জাহেলিয়া যুগত আগো, কিন্তু যে সময়র মইধ্যে আঁই তাওয়াল্লুদ গইত্তাম, ইব্রাহিম খলিলুল্লাহর মিল্লাতর ভিতর সমস্ত আঁর নবীর নসলগত বিয়াগ্গুন সেজদাকারী আছিল, এবাদতকারী আছিল, এবং বিয়াগ্গুনর নসলগত হনো মুশরিক মুরতাদ ন আছিল। মুশরিক মুরতাদ আঁর নবীর নসলগত যে হনো কে ন আছিল। ইতারা তো বিয়াগ্গুন সেজদাকারী আছিল। কিন্তু নমাজ এই সমত ফরজ ন অইদিল। হাদিসে পাকত খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা নবীর লয়, যে সময় নবীর নমাজ যিন ফরজ আছিল, এই নফল নমাজ নবীর লয় বলে সাথে ফইত্তো। এমন কথা নবী জীবনত হইয়ে দে, নমাজ ন ফরে, জীবনত নমাজ ন ফরে, রোজা ন রাকে, হজ ন দে, জাকাত ন দে। তো এতে তো জাকাত, নমাজ, ইন কি ন অয়? উরে ইন্তেকাল অইয়ে they in ফরজ ন অয়। এগুন হঅনর ফরে তো মুসলমান, সুন্নি মুসলমান, যেদুয়া মুসলমানি দাবি গরের আর কি, এগুনত্তুন আল্লাহ, আল্লাহ রসুলর মহব্বত, বিবি অলরে উম্মাহাতুল মুমিনিন, যারা ইমানদার অলর মা হইয়ে রসুল পাকর বিবি অল। রসুল পাকর বিবি অলরে ইমানদার অলর মা হইয়ে দে, বেইমানর মা ন হয়। বেইমানর মা অই ন ফারে ইমানদারর মা দে। তো বেইমান অলে হইবো কি হলে তুঁই ইমানদার ইন, অটল তন ফরি ইমানদার নয়। ইমানদারর মা হইয়ে দে। বেইমানে তো বউত ডইল্যা হইবো ইতে। খোদাওয়ান্দে করিম, আমি আমার রসুলকে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা এমন ভালোবাসতো দে, আঁর নবী যিন্দি যাইতো বলে ইন্দি এমন ভাবে চাই থাইকতো দে। ইবার এই সময়র মইধ্যে ইতারা হদ্দে ফর্দা ন, ফর্দা ন, ফর্দা হার হয়? ফর্দার এই সময়র মইধ্যে আয়াত নাজিল ন অয়। চাইয়ো। ফর্দার আয়াত নাজিল ন অয়, কোরআন শরীফ নাজিল অয়, ফর্দার আয়াত হত্তুন নাজিল অইবো? ফর্দার আয়াত নাজিল অইলো, আল্লাহ ইবার সুসংবাদ দেদ্দে, ইবার তারিফ গরেদ্দে, আঁর খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, এবং ইসলাম ধর্ম গ্রহণ সাথে সাথে তো গ্রহণ গইজ্জে, কিন্তু হনোদিন বলে ও চেহারা পাকত্তুন, মাথাত্তুন বলে হঅর ন ফরে। ফর্দা হার হয়, ফর্দা হার হয়? ইবা রসুলর প্রথম বিবি, যিবার লাই রসুলে হাইন্দিল। যিবার লাই রসুলে হাইন্দিল। যিবার লাই আকাশ বাতাস হাইন্দি, আসমান জমিন হাইন্দি। মক্কা শরীফত দেহের দে, বিয়াগ্গুনে রসুল পাকরে ঠেসের আর বিভিন্ন ধরনর ইনকার গরের আর রসুল পাকরে ইবার চালচলন এক ডইল্যা দেহের। উনে বে কাফের অলত্তু চোখ নাই দে। খদিজাতুল কুবরা এমন ভাবে চাই লইয়ে এই সমত মক্কা শরীফত ওই সমত ধনী লোক আছিল দে, ধনীওয়ালা আছিল দে, ইতারা বংশধরে উত্তম বংশ আছিল দে, ইতারারে বলে, ইতারার বংশধর, ইতারারে মক্কা শরীফর অইন্য অইন্য বিয়াগ্গুনে ভয় গইত্তো। মক্কা শরীফর অইন্য অইন্য বিয়াগ্গুনে ভয় গইত্তো। ইবাত্তু ফইসা বেশি, ধার বেশি, জমিদারি বেশি। ইবাত্তু এদেক্কেন স্বর্ণর দোয়ান, হঅরর দোয়ান আছিল। ইবারে ভয় গইত্তো। আল্লাহর হাছে হঅদ্দে, আল্লাহ রব্বুল আলামিন, আল্লায় বলে এত মায়া গরের হযরতে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে, এমন মায়া গরের, মায়া গইত্তে গইত্তে। কিন্তু আঁর রসুল পাক হনো মাইয়াফোয়ার হনো চোখ ন দে, হনো চোখ ন দে। ইয়া হযরত ফারুকে আজম, উমর ফারুকরে হঅদ্দে, মাইয়াফোয়া যেগুন মদিনা শরীফ, মক্কা শরীফ সুন্দর সুন্দর আছিল, উনরে জেনা গইত্তো বলে। বিয়াগ্গুনে হন নাউজুবিল্লাহ। মুলই হঅদ্দে, মুলই হঅদ্দে। এতল্লাই মুলই যেগুনরে, আবার মুলই আরগুনে কি ডাকের? হাঙ্কির ফোয়া ডাকের। কেন হন? যেন হতা আনির হেফাজতর আমির, ইবা কি ডাহের? ইবা তেন গো সরি গিয়ে দোয়া। কিরে? খদিজাতুল কুবরার হতা তোর 1 কোটি মার ডইল্যা কি অইবো না? ফারিবি নি ইবার হনো এক্কান? ইবা বুড়ো হালে, বুড়ো অই, ইবার ইমান মজবুত থাকি আর কি। ইবা ইবারে কি ডাকের? হয় দুত্তা হাঙ্কির ফোয়া ডাক্কি দে গোস্সা লাইগ্যে, আর আঁর নবীর বিবিরে তুই কি ডাইক্কস? হ্যাঁ, বেফরদা, বেফরোয়া ডাকিলি দে। আল্লাহ গোস্সা ন অয়, ইয়ানর দ্বারা তোত্তু গোস্সা লার, হাঙ্কির ফোয়া হদি সামান্য ইয়ে। ইয়ানর দ্বারা গোস্সা লাগের। তুই বেইমান দে আরগুনত্তে, তুই নবীত্তে, নবীর বিবিত্তে এইল্যা লাইগ্যে দে হইল্যা লাগের? হইল্যা লাইগ্যে ইয়া? মুসলমান ইমানদারত্তে হইল্যা লাইগ্যে? আলহামদুলিল্লাহ, বিয়াগ্গুনরে আল্লাহ হেদায়েত নসিব গরক, বিয়াগ্গুনে হন আমিন। এগিন তোয়ন যাইবো, তোয়ন যাইবো, ইন বুঝিবাল্লাই মাহফিলত টাইম ফরিবো। কেন হন? ইন বুঝিবাল্লাই হক নাহক, ইন বুঝিবাল্লাই বিভিন্ন রকমর, ইতারা বিভিন্ন রকমর যারার অলির অবদান, আঁরার বাংলাদেশত অলি অল আইন্যে দে ইসলাম, অলি অল আইন্যে দে আঁরার দিন, ধর্ম, ইসলাম, মুজাব, মিলাদ, মসজিদ, মাদ্রাসা, এগিন আইন্যে দে, এই অলির মাজার আনিলি গিল্লে, এগুন ইহুদি অলর ফুইসা খাই, দালাল, এগুন বিয়াগ্গুন ইয়া শুরু গইজ্যে দে, শুরু গইজ্যে দেইখতে লাইগ্গুন। মাজার হদে বেআইন লাইগতো ন। মাজার আঁরা লাইতাম ন। মাজার অর্থ জিয়ারতর স্থান। মাজার শব্দর অর্থ অইলদে জিয়ারত গরাইবো, জিয়ারতর স্থান, ইয়ান হনো হারাপ ন, হনো মাজার ফুজনি ন, ফুজা হারে হয়? কেন হন? ফুজা হারে হয়? তো ইন চিনিবাল্লাই, হক নাহক হইবাল্লাই, ইমান মাইনষত্তুন, মুসলমান অলত্তুন, ইমানদার অলত্তুন, রসুলর মহব্বত সরাই ফেলাইবাল্লাই, যাইবো গুল্লাই। এইভাবে হতা শুরু অইয়ে, এইভাবে তোয়ন শুরু অইয়ে। দরুদ শরীফ পড়ুন, সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, ও মুসলমান, ইবা এমন ভাবে আল্লার রসুলর দেওয়ানা আছিল, পরওয়ানা আছিল। আল্লারে সর্বপ্রথম আঁই অনর হাছে আল্লাহ, অনে খালেক এবং মালিক, অনর মেহবুব হুজুর, আঁই খদিজাতুল কুবরারে মহব্বত দঅ না। আল্লাহ, আঁই চাইদ্দে, আঁই খদিজাতুল কুবরা চাইদ্দে, তোঁয়ার মেহবুবরে আঁই সাদি লইবাল্লাই, তোঁয়ার মেহবুব আঁরে বিবি হিসাবে গ্রহণ গরিবাল্লাই, আঁরে বিবি হিসাবে গ্রহণ গরিবাল্লাই আল্লাহ, তোঁয়ার মায়ার নবী দয়াল নবীরে আঁর মহব্বত দঅ না। আল্লাহ রে, আঁই যেতেক্কান সম্পদ আছে, যত ধরনর আঁত্তে সম্পদ আছে, এইন বেয়াগ্গিন তোঁয়ার প্রিয় মেহবুবর নুরানি রসুলর আঁই কদমে পাকত হেবা গরিবেল্লাই। কদমে পাকত কি গরিবেল্লাই? দি ফেলাইবেল্লাই, হেবা গরিবেল্লাই, আঁই দি ফেলাইবেল্লাই। জমা রাখিবেল্লাই ন। আল্লাহ, তোঁয়ার মেহবুব নবীরে, আল্লাহ, আঁর উঅরে এক্কান দয়া গরো। আল্লাহ, অনে কবুল গরো। আল্লাহ, তোঁয়ার মেহবুব নবীরে, আল্লাহ, আঁর প্রেম দিয়েরে অন্তরত ভরপুর গরি দঅ না। আল্লাহ, আঁই দোয়া গরি দে, রব্বুল আলামিন, তোঁয়ার মেহবুব নবীরে আঁই ইন বেয়াগ্গিন সসম্পদ বেয়াগ্গিন দি, আঁর দয়াল নবীর মহব্বত আঁর অন্তরত ফাইবেল্লাই, অন্তরত আইবেল্লাই। আল্লাহ, আঁই আইবেল্লাই মায়ার নবীরে, দয়াল নবীরে, আঁই এই সমস্ত সম্পদ দিয়েরে আঁর নুরানি রসুলর অন্তররে আঁই খুশি গইজ্জুম। বেগ্গুনে হন সুবহানাল্লাহ। অন্তররে খুশি গরিবেল্লাই ইবা গরেদ্দে মন চা হন্নান চঅ। হার হাছে হদ্দে, আল্লাহরে হদ্দে, তোঁয়ার মেহবুবরে এক্কানা আঁর মহব্বত অন্তরর মধ্যে লাগিয়েরে, আঁর যেন ইবারে, আঁর যেন শাদি গরে, আঁই যেন ইবারে শাদি গরিত ফারি। চাই। এডে হাদিসে পাকত বিভিন্ন সেরে কি ইবা 25 বছর উদ্দো, 40 বছর কেন অইলো? এতে কোরআনে করিম কি ন হয়? আর রসুলরে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আল্লাহ রব্বুল আলামিন নবীরে খদিজাতুল কুবরার মহব্বত দিয়েরে, ইয়া রাসূলুল্লাহ, মক্কা মাঝে এন উগ্গা মাইয়াফোয়া, এন উগ্গা স্বামী ভক্ত মাইয়াফোয়া, যিবার ভিতর অনর মায়া ছাড়া, অনর দয়া ছাড়া, যিবা প্রত্যেক কদম কদমে অনর মায়া, অনর দয়া, রাইত দিন আঁর হাছে হাঁদন লইয়ে। রাইত দিন আঁর হাছে কি লই? হাঁদন লই। ইয়া রাসূলুল্লাহ, ইবাত্তুন ধন আছে, সম্পদ আছে, এগিন বেয়াগ্গিন ইয়ান ন, ইবা সাদ্দে আন্তরিকতাভাবে ভালোবাসিয়েরে এগিন অনর নুরানি কদমত হেবা গরিবেল্লাই। কিন্তু আঁর রসুল তো দুনিয়ার দুনো জাহানর বাদশা। দুনো জাহানর বাদশা। ইবা দুনো জাহানর বাদশা। ইবা যিয়ান হয়, যিয়ান গরে, যিয়ান চাইবো, ইয়ান দইবো। কিন্তু সবর কা গইজ্জে? মক্কা শরীফত এত ঠেসরার দে, এত রইল্লা গইজ্জে দে, ইবা গরিব। এক অক্ত হাইয়েরে তিন অক্ত হাই ন ফারে, ন হার, এইল্লা উফোস তার, লার, অইল্লা এইল্লা বউত কিছু হইয়ে, বউত ইনকার আঁর নবীর। আঁর নবীরে আল্লায় হদ্দে, রসুল অনরা এতেক্কান ধৈর্য দি দি, আর জগতর মধ্যে হনিকারে এতেক্কান ধৈর্য ন দি, এতেক্কান মায়া দি দে, রসুল আঁই অইন্য হনিকারে এতেক্কান মায়া ন দি। আঁই যেতেক্কান ধরনর রহম করম দি দি রসুল অনর অন্তরত, আঁই এইল্লা হনিকারে রহম এবং করম ন দি। আল্লাহ, আঁই যেতেক্কান ইয়া রসুলাল্লাহ দয়া দি দে, আঁই অইন্য হনো নবীরে, হনিকারে এতেক্কান দয়া ন দি। এতেক্কান দয়া ন দি। তই নবী ইবারে মহব্বত গইল্লে, ইবার অন্তরত ভালোবাসিলে, আল্লায় হদ্দে আঁই তোঁয়ারার জীবনর গুনাহ মাফ গরি দিয়ুম। আয়াত ইবা বেগ্গুনে ফরে না? আঁই তোঁয়ার জীবনর গুনাহ মাফ গরি দিয়ুম। আঁত্তুন দয়াবান, আঁরে তোঁয়ারা ক্ষমাশীল হিসাবে ফাইবা, আঁত্তুন দয়াবান খোদা আর কিয়াই নাই। আঁর নবীত্তুন দয়াবান রসুল আর হনো কিয়াই নাই। আজান দি না? আলহামদুলিল্লাহ, আল্লাহ এই মাহফিলরে কবুল গরক। এশার নমাজর ফর ফর আঁরার প্রধান বক্তা নুরানি ইমানি ইরফানি মাহফিল গরিবো। অনরা বেগ্গুন আইবেন, বইবেন, এদিক সেদিক ঘুরাফিরা ন গরিবেন। আঁরার যারা মা বইন অল আছে, হতাবার্তা ন হই, দিলর হানে শ্রবণ গরিবেন, নিজরও পরিশুদ্ধি অইবেন, আকিদা শুনিবেন, আকিদার পরিশুদ্ধি গরিবেন। ইন বেগ্গিন জানি শুনিয়েরে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা আঁরা বেগ্গুনর মা, ইমানদার অলর মা, ইবার চরিত্র অইবেল্লাই, ইবারে ভালোবাসিবেল্লাই। আল্লাহ যিবারে সালাম ফাটাইয়ে দে, যিবার চরিত্র দে, যিবার হতাবার্তা দে, যিবার ভালোবাসা দে, আল্লাহ নিজে কোরআনে কারীমত আঁর রসুল পাকরে সুসংবাদ দিয়েরে, আঁর রসুল পাকর নুরানি হইজ্জারে ঠান্ডা গইজ্জে। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা ইন্তেকাল অইয়ে দে আঁর রসুল বউত দিন হাইন্দিল, নিজর চোগুর ফানি ফেলাই ফেলাই হাইন্দিল, যিবার দ্বারাই ইসলামর প্রথম সূচনাত, প্রথম এই সূচনাতে বড় হালত অবস্থায়, নাজুক অবস্থায় আঁর খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার সম্পদ দিয়েরে ইসলামর ফইল্যা সূচনা লাগাই। ইত্তুন সমস্ত কাফের অল বিয়াগ্গুন উঁর অই গিল, মুনাফেক মুরতাদ অল উঁর অই গিল। ইন বিয়াগ্গিন আঁর নবীর মুজিজা। ইন বিয়াগ্গিন আঁর নবীর মুজিজা। আল্লাহ রব্বুল আলামিন আঁরার এই মাহফিলরে কবুল গরক, যারা টিঁয়া দি, ফইসা দি, রড দি, সর্বাঙ্গে সহযোগিতা গইজ্জে। এক এক টিঁয়ার বদৌলতে কোটি টিঁয়ার বরকত দান গরক। আল্লাহ যেন যারা আঁরাত্তুন, আঁরার পূর্বপুরুষ যারা মা বাপ দাদা দাদি ইন্তেকাল অইয়ে, ইডির ফারে শুই লই, তারার মাগফেরাত কামনা গরির। তারারে আল্লাহ সওয়াবর ঢল জারি গরক, জীবনর সমস্ত গুনাহ মাফ গরক। এবং যারা এইভাবে আর্থিকভাবে, নৈতিকভাবে, শারীরিকভাবে যেভাবে সাহায্য গইজ্জুন, যারা এভাবে খাটনি গরি এই মাহফিলর উপকার অনরার দিয়ে, আল্লাহ প্রত্যেকর রিজিকরে চমকাই দক, কপালরে চমকাই দক, ইহকাল পরকালর কল্যাণ বেহেতরি নসিব গরক এবং নিয়ামতর বদল আঁরা প্রত্যেকরে নসিব গরক। ইয়ানর উসিলায় কাল কিয়ামতর ময়দানত নবীর জরিয়া, নবীর সুপারিশে কুবরা আল্লাহ আঁরা বেয়াগ্গুনরে নসিব গরক। আমিন। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.